시포자를 위한 신앙송 밤 10시 안녕하세요. 금책파 청취자 여러분, 밤 10시로 찾아온 용도사입니다. 어떻게 한 주도 잘 보내셨는지 모르겠습니다. 오늘 제가 가지고 나온 시집은요, 제8회 소월시 문학상 수상작품집입니다. 1994년에 문학사상사에서 펴낸 책이고요. 다양한 시인들의 추천된 이제 작품들을 담았습니다. 제목은 황지우 뼈아픈 후회 왜 이렇게 되어 있습니다. 이 중에서 몇 편의 시인들의 시들을 소개해 드리려고 합니다. 첫 번째로 대상을 수상한 황지우 시인의 뼈아픈 후회라는 시입니다. 뼈아픈 후회. 슬프다. 내가 사랑했던 자리마다 모두 폐허다. 나에게 왔던 모든 사람들 어딘가 몇 군데는 부서진 채 모두 떠났다. 내 가슴 속엔 언제나 부옇게 바람에 의해 이동하는 사막이 있고, 뿌리 드러내고 쓰러져 있는 갈퀴나무, 그리고 말라가는 죽은 짐승 귀에 모래 서걱거리는 어떤 연애로도 어떤 광기로도 이 무시무시한 곳에까지 함께 들어오지는 못했다. 내 꿈틀거리는 사막이 그 고열의 애고가 벌겋게 달아올라 신음했으므로 내 사랑의 자리는 모두 폐허가 되어 있다. 아무도 사랑해 본 적이 없다는 거, 언제 다시 올지 모를 이 세상을 지나가면서 내 뼈아픈 후회는 바로 그거다. 그 누구를 위해 그 누구를 사랑하지 않았다는 거. 젊은 시절 도덕적 경쟁심에서 내가 자청한 고난도 그 누구를 위한 헌신은 아니었다. 나를 위한 헌신, 나를 위한 나의 희생, 나의 자기 부정. 그러므로 나는 아무도 사랑하지 않았다. 그 누구도 걸어 들어온 적 없는 나의 폐허. 다만 죽은 짐승 귀에 모래알을 넣어주는 바람뿐. 다음으로 소개해드릴 시는 강은교 시인의 아침이라는 시입니다. 아침. 이제 내려놓아라. 어둠은 어둠과 놀게 하여라. 한 물결이 또 한 물결을 내려놓듯이, 한 슬픔은 어느 날 또 한 슬픔을 내려놓듯이, 그대는 추억의 낡은 집, 흩어지는 눈썹들, 지평선에는 가득하구나. 어느 날에 내 젊은 눈썹도 흩어지는구나. 그대, 지금 들고 있는 것 너무 많으니, 길이 길 위에 얹혀 자꾸 펄럭이니, 내려놓고 그대여 텅 비어라. 길이 길과 껴안게 하라. 저 꽃망울 드디어 꽃으로 피었다. 다음으로 소개해드릴 시는 이윤택 시인의 살아있다 난입니다. 살아있다 난. 살아있다 난 아침 아파트 베란다에 서서, 살아있다 공복의 담배를 깊숙이 들이마시면서, 살아있다 난 진한 커피를 마시면서, 오늘이란 시간이 내게 할애해줄 좋은 일을 생각한다. 그래, 살아있다. 좋은 일이 있을 것 같다. 산책을 나간다. 긴 장마 사이 얼핏 비치는 한 평만 푸름을 위안 삼고,
아파트 옆 개천 위로 둥둥 떠 밀려가는 저 찌꺼기들까지 아름답게 느끼려 한다. 창을 열고 젖은 이불을 널어 말리는 사람들 모두 용케 살아있다. 유리창을 닫고 전구를 갈아 끼우면서 이런 식으로 살아있다. 살아있다는 것이 매일 조금씩 불투명해지는 창일지라도 매일 화분에 물을 주는 사람들 살아있다는 것이 즐거운 건지 씁쓸한 건지 한때의 반짝임인지 어느 순간 맥없이 부서지는 오르간인지 잘 모른다. 알고 보면 가혹한 시간. 그러나 이 가혹함을 견디면서 살아있다. 난. 다음으로 소개해드릴 시는 최승호 시인의 회저입니다. 회저. 온몸의 살이 썩고 온몸의 뼈가 허물어져서 제 밑의 재로 나는 돌아가리라. 지금은 살이 썩고 곪아도 손으로 다 긁지 못하지만 터뜨리지 못하는 고름 주머니 육신에 심한 가려움증도 그 재의 밤엔 다 나아 있으리. 온몸의 살이 썩고 온몸의 뼈가 다 허물어져서 제 밑의 재로 나는 돌아가리라. 지금은 제 위에 주저앉아 추한 꼴로 썩어가는 몸을 재로 씻으며 까마귀 때 울음소리 듣고 있으나 제 휩쓸어가는 바람의 밤엔 다 조용해지리. 나 없는 그 밤엔 울음도 타버린 마른 재를 맡기면서 침묵의 밤으로 나 돌아가리라. 재의 입술이 떨어지는 흙의 밤 속으로. 다음으로 소개해드릴 시는 이성복 시인의 들풀입니다. 들풀. 어둠과 함께 바람이 일었다. 바람에 다시 묵은 쑥대가 무너지는 밤이다. 어린 쥐들은 죽어 새벽 거리에 버려지고 저 들, 저 불빛도 없는 들창 밖으로 너의 통곡 소리가 들린다. 울지 마라. 내가 바람에 일어나 너에게로 간다. 울지 마라. 내가 별빛 어린 쌀이꽃 같은 얼굴을 하고 너에게로 간다. 밤이 오고 바람에 다시 묵은 쑥대가 무너질 때까지 비가 개이고 하늘이 맑아 별들이 총총히 우리를 내려다볼 때까지 울지 마라. 나는 저 하늘과 바람을 이기고 일어나 너에게로 간다. 네, 오늘은 제8회 소월시 문학상 수상작품집에서 몇 편의 시를 소개해드렸는데요. 황지우 시인의 뼈아픈 후회 외 몇 편의 시들이 청취자분들께 어떻게 다가가셨는지 모르겠습니다. 부디 도움되는 문장들이었으면 좋겠습니다. 그럼 다음에 또 다른 시로 찾아오도록 하겠습니다. 평안한 밤 보내세요.